기침을 억지로 참으면 안 된다는 거 아세요? 기침을 억제하면 폐가 더 건조해지고 가래가 더 끈적해져서 오히려 기침이 심해집니다. 기침을 멈추는 3가지 음식을 소개합니다. 첫째, 도라지. 도라지는 폐를 시원하게 열어주고 가래를 싹 제거해줍니다. 도라지청이나 도라지고로 간편하게 드세요. 둘째, 생강. 마른 기침, 초기 감기에 탁월합니다. 생강청 1스푼을 뜨거운 물에 타서 마시면 가장 간편하고 몸이 따뜻해지면서 기침이 한결 편해집니다. 셋째, 무와 배, 그리고 꿀. 무는 기관지를 촉촉하게 하고 배는 폐를 부드럽게 해줍니다. 겨울의 인삼이라고 불리는 무와 배, 꿀을 재운 즙은 가래를 풀고 목 통증을 줄이는 데 최고예요. 조선시대 왕들도 즐겨 먹던 기침 보양식입니다. 우리 집 부엌에 있는 음식만으로도 기침을 충분히 이길 수 있습니다. 이 영상이 도움이 되셨다면 화면을 2번 눌러주고 가족과 친구들께 꼭 공유해주세요.